హలో గైస్, ఎలా ఉన్నారు? ఈరోజు మనకొచ్చిన ఆర్డర్ మొజాయిక్ ఫోటో ఫ్రేమ్. ఈ ఫోటో ఫ్రేమ్ వచ్చేసి మనకు హైదరాబాద్ నుంచి ఆర్డర్ వచ్చేసింది. ఇంత చిన్న స్టూడియోకి ఇంత పెద్ద ఫ్రేమ్ ఆర్డర్ ఎలా వచ్చిందని ఎక్స్‌పెక్ట్ చేస్తున్నారా? హైదరాబాద్ నుంచి అది కూడా? లేదండి, మన కస్టమర్లు ఎక్కడున్నా గాని అందరూ హ్యాపీగానే ఉంటారు. ఎందుకంటే మనం ఇచ్చే క్వాలిటీ అలాగా ఉంటుంది. ఇదేంది ఇలా చేస్తున్నారని చూస్తున్నారా మీరు కూడా? ఇది స్పార్కిల్ ఫోటో ఫ్రేమ్ అండి. ఈ ఫ్రెండ్‌కి వాళ్ళు చేయించిన ఫ్రెండ్ వచ్చేసి మొజాయిక్ డిజిటల్ ఇమేజ్ అండి. దీంట్లో ఒక 50 ఫోటోస్ పెట్టేసి మెద్దగా ఒక ఫోటో ఫ్రేమ్ పెట్టేసి ఇలా అన్నది డిజిటల్ ఆర్ట్‌లో మనం తయారు చేసాము. మీలో ఎవరికైనా కావాలంటే స్క్రీన్ పైన నెంబర్ ఉంటుంది. చూసి డీటెయిల్స్ కనుక్కున్న తర్వాతనే ఫోటో ఫ్రేమ్ ఆర్డర్ చేయించుకోండి. ఈ సైజ్ వచ్చేసి A3+. ఆ ఫ్రెండ్‌కి ఫస్ట్ ఫ్రేమ్ ఇచ్చాడు. ఈ ఫ్రెండ్‌కి సెకండ్ ఫ్రేమ్ ఇచ్చాడు. ఇక చూడాలి సె థర్డ్ పర్సన్ వస్తాడో రాడో. అండ్ నెక్స్ట్ అలాగే ఈ ఫ్రేమ్‌కి బ్లాక్‌గా నీట్ ఫ్రేమ్ ఏసి ఇలా అన్నది మనం నీట్‌గా ఫ్రేమ్ చేసి ఆ కస్టమర్‌కి ఇచ్చేసాం. ఈ ఫ్రేమ్ చూసిన తర్వాత ఆ ఫ్రెండ్ ఎలా ఉంటుందో కాల్ చేసి చెప్పమన్నాను. బట్ ఆ ఫ్రెండ్ చెప్పలేదు.